보자. 이번에 이제 액정인데 액정의 구조를 가볍게 좀 보여주면 먼저 편광 필름이라는 게 있어. 편광 필름 알아? 편광 필름 이게 기본 재료예요. 빛은 파동인데 이 파동이 이렇게 움직이는 방향이 이렇게 나봐봐. 이렇게 물결 치면서 들어오는 빛도 있고 이렇게 물결 치면서 들어오는 빛도 있고 요렇게 물결 치는 거, 요렇게 물결 치는 거 이게 360도 방향으로 다 있어. 이때 아주 좁은 틈에 세로줄을 통과시키게 되면 360도 방향의 모든 빛이 다 있다고 했는데 그 중에서 뭐만 이동할 수 있지? 여기서? 위아래 빛만 통과할 수 있지. 위아래 빛만 통과해. 그 다음에 여기다가 액정을 넣는 거예요. 액정. 여기다가 액정을 집어넣어요. 그러면 액정에다 집어넣으면 지금 전류가 안 흐르고 있어. 전류가 안 흐르면 액정 고유의 구조가 있거든. 그 구조 때문에 빛이 가는 동안에 결이 꺾여. 결이 꺾여갖고 전류가 안 흐를 때 액정이야. 결이 꺾여갖고 이런 식으로 90도 회전하게 돼. 그 90도 회전하게 되고 편광 필름을 다시 수평으로 배치를 하게 되면 이렇게 배치를 하면 요 빛이 나오겠지. 맞아? 그러면 내가 여기서 빛이 나왔구나를 인지할 수 있는 거야. 됐냐? 근데 만약에 액정에다가 전류를 흘려주면 어떻게 될까? 액정에다가 전류를 흘려주게 되면 이게 구조가 틀어져. 구조가 틀어지니까 요 수평 방향으로 빛이 나와 안 나와? 안 나와. 틀어져서 뭐 이런 식으로 틀어져 있다고. 그럼 여기 통과를 못 하겠지. 그럼 여기서 봤을 때 아무것도 나오지 않게 된다는 거야. 이해가 돼? 그럼 여기서 보면은 시커멓게 보이겠지. 요게 백색, 이게 검은색을 만드는 방법이야. 디스플레이에서. 그럼 이제 생각을 해봐. 화면 중에서 백색 화면과 어두운 화면 중에 누가 에너지를 더 많이 쓸까? 백색. 검은색. 어차피 이 빛은 항상 켜 있어. 이 빛은 항상 켜 있는 거야. 여기다가 추가적으로 액정에 전류를 거냐 안 거냐 싸움이거든. 그럼 전류를 안 걸었을 때 통과해서 나오겠지? 맞아? 전류 안 걸었을 때? 즉 백색빛이 나오고 있을 때가 오히려 그러니까 검은 화면에서 흰 글씨 보는 거랑 흰 화면에서 검은 글씨 보는 거랑 누가 에너지 덜 쓰냐 그러면 흰 화면에서 검은색 글씨 보는 게 에너지 덜 쓰는 거야. 의외지? 이것 때문에 그래. 이것 때문에. 이해 못했니? 지금 뭔가 화면에 백색빛이 많으면 전기를 많이 쓰고 있는 것처럼 보이잖아. 이거 흑백 반전하는 거 있지 않냐? 나이트 모드. 이거 내가 아니 배터리가 없어서 안 돼. 갖고 와야 되는데. 이거 흑백 바꾸는 모드 있거든? 백색을 흑색으로 하고 이 흑색을 하얀색으로 하는 게 있어. 그럼 흑색 배경으로 하얀색 하는 게 에너지 덜 쓸 거라고 착각한다고. 아니라고. 구조가 이렇거든. 이 빛은 항상 켜져 있는 거야. 항상 켜져 있는 거. 그럼 액정에다가 전류를 안 걸어줘야지 전기를 덜 쓸 거 아니야. 그래서 백색 화면이 많은 게 오히려 에너지 덜 쓰는 의외의 결과가 나온다고. 생각으로 검은색 화면으로 바꾸면은 배터리 더 빨리 나가요? 검은색 화면은 근데 큰 차이는 없어. 여기다 전류 뭐 얼마나 많이 넣게. 큰 차이는 없는데 약간 미세한 차이가 있다. 하나 더 보여줄게. 나와봐. 여기 지날 때 이 앞에다가 컬러 필터를 집어넣잖아. 컬러 필터. 빨간색 R, 그다음에 G, 그린, B, 블루. 빨초파에 해당하는 컬러 필터를 이용을 하면은 액정도 이렇게 세 칸으로 나눠야지. 전류를 흘려주는. 셋 다 안 흘려주면 빨초파에 대한 컬러가 모두 나오면서 백색으로 처리가 돼요. 이거 아니야? 빨초파 관련된 색깔 조합? 중학교 때 배우는 건데 중2인가 1인가 배웠던 것 같은데 중1일 거라 아마. 아니 RGB 빨초파가 있는데 빨초를 합치면 노란색 나오고 이거 청록색 나오고 요렇게 합치면 자홍색 나온다 뭐 이런 얘기 들어본 적 있지 않냐? 중2 때?
액정에 여기만 전류를 흘려줬어. 여기만. 그럼 여기 빛을 통과 못하지. 요거 안 흘려준 것만 전기 통화해서 나오겠지 빛이. 그럼 여기 무슨 색으로 나타나? 노란색으로 나타난다. 이런 문제가 어려운 문제예요. 어렵게 나오면 이렇게 나오는데 일단 뭐 액정에 대한 설명은 내가 이 정도 했으면 충분하다. 뒤에다 체크할게. 이 LCD라고 하는 건 이 LCD가 리퀴드 크리스탈 발음 왜 이래 엄마? 리퀴드 크리스탈 디스플레이야. 리퀴드 크리스탈이 액정 리퀴드 크리스탈 정 결정할 때 정 리퀴드 크리스탈 디스플레이 액정. 그럼 꼭 필요한 거 구조는 아까 설명했고 이 전압에 따라서 액정 분자 배열이 바뀌어. 그러면 빛을 투과시키거나 투과시키지 않도록 할 수 있다라는 게 이 원리야. 알겠죠? 평각팩을 꼭 필요해. 그래서 여기 어느 정도 나와 있다. 자, 전압이 걸렸더니 빛이 못 나오죠? 전압이 안 걸려야 빛이 나온다고. 전압이 안 걸리면 얘가 이제 틀어져 있을 거 아니야. 그 틀어진 구조에 의해서 90도 돌게 돼 있거든. 액정을 통과하면. 근데 액정이 전압 걸면은 이렇게 되면서 통과할 수 없다. 다음 네오디뮴 자석. 이거 진짜 골 때린 거. 네, 이거 시험 문제 봤을 때 진짜 골 때린 건데 공부 안 하면 틀리는 거. 네오디뮴 자석의 주 원료는 띵띵이다. 정답은? 네오디뮴 자석이니까 네오디뮴이 주 원료겠지? 웃기고 있네. 철이야. 어디였어? 아, 철 원자가 베이스고 네오디뮴과 붕소 집어넣는 거야. 철이다. 근데 네오디뮴 자석이에요? 네오디뮴을 추가로 넣은 게 특이해서 이름을 붙인 거야. 네오디뮴이라고 하는 원소를 추가로 넣은 게 특이해서. 이게 기본 원료지, 철. 여기다가 추가로 넣은 게 그럼 누구야? 네오디뮴과 붕소 넣은 거지. 그러면 문제는 이렇게 내도 되겠지. 아까 반도체에도 못 집어넣지, 알파로. 얘도 지금 플러스 알파로 못 집어넣지. 공통점이 뭐 있지 않냐? 공통적으로 뭐가 들어간다? 음용이 안 되죠? 아까 내가 13족 원소에 알루미늄 넣어줬고 15족 원소에 인 넣어줬잖아. 근데 알루미늄과 인만 있냐? 13족에 또 뭐 있어? 알루미늄 바로 위에 뭐 있어? 눈깔만 허옇게 뒤집지 말고 말을 해보세요. 앞에서 보면 무서우니까. 애들이 왜 흰자밖에 없냐? 다 이러고 있냐? 아니 개 무섭네 이거. 어? 빨리 봐 빨리. 풍소잖아. 공통으로 뭐 보여? 13조 13족 원소 집어넣었잖아 지금. 뜬금없이 그렇게 물어봐도 대답할 수 있어야 된다고. 응? 풍소. 그럼 요게 이제 아까 봤던 그 N형 반도체랑 공통된 원료. N형 반도체. P형 반도체와 공통된 원료. 제일 많은 거 누구라고? 네오디뮴 자석에서? 철 까먹지 말자. 네오디뮴 자석 네오디뮴 제일 많다 아니야? 그러지? 했고 개념 싹싹 한번 펴보고 기존 소재를 구성하는 원소 종류나 정답 신소재. 2번 도체 전원체 중간 정도 전기 반도체. 건달과 건달이 아닌 사람의 사이값은 반달. 3번 초전도체 개소리가 막 절로 나오네. 3번에 전력 손실이 없으면 케이블, 초전도 케이블, 충전 케이블. 강한 자기장을 통해서 MRI 장치. 그러니까 외부 자기장 밀어낸다. 청력 작용한다는 거지. 그래서 자기 부상 열차 만들 수 있다. 밀어내면 뜬다. 이거 무슨 효과? 마이스는 아니고 마노이스. 아, 네 대가리는 마구니밖에 없구나.
미치겠네. 마이스너 제발 좀. 하도 비슷한 이름이 있어갖고 잘 못 외우더라고 애들이. 마이스너다 마이스너. 마이너스 아니고 마이스너. 뭐라고 그래 너 방금 뭐? 자 4번에 액정 가늘고 긴 분자가 거의 일정한 방향으로 나란히 있고 고체와 액체의 성질을 함께 띠니까 액정인 거야. 액정. 리퀴드 크리스탈이잖아. 전압을 걸면 분자 배열이 바뀌는 거고 LED는 저거 라이트 에미팅 다이오드 아니냐? 설마 저기다 동그라미 치는 또라이 없죠? 요거야. 리퀴드 크리스탈 디스플레이. 됐고 넘겨서 자 그래픽이나 탄소 나눠주고 지울 거 지우고 내가 비금속은 전기 통한다고 그랬어 안 통한다고 그랬어? 안 통한다. 비금속은 전기 안 통하죠? 근데 예외로 전기 통하는 놈 있다고 그랬지? 순. 전기 갑자기 비금속이 순이 왜 나와? 비금속은 전기가 안 통하는데 단 누구만 예외라고 해서 알려준 게 있네. C 하고서 꼭 내가 뭐라고 적어줬어? 흑연은 예외다 이런 표현 쓰지 않았냐? 맞지? 왜? 다이아몬드는 아니거든. 이게 왜 이런 일이 벌어지는지 알려줄게. 나 봐봐. 탄소는 원자가 이제 몇 개? 원자 깐지자 8개 있는 원소가 세상에 어디 있어 이 새끼야. 미완성기체는 0으로 카운팅하는데 이질 알아. 뭐야 갑자기 머리가 찢어지네. 야 비완성기체도 0기로 카운팅하는데 8이 어디 있어. 아씨 이게 뭐야. 4개? 4개 개어이 없네요. 4개다. 이 4개가 탄소 다른 4개랑 결합할 수도 있어요. 이렇게 4번 결합하고 있는 게 다이아몬드야. 이게 다이아몬드. 그럼 이 전자쌍들이 공간상에서 최대한 반발하면 무슨 형태 된다고 내가 얘기해줬어. 규산염 관물. 규산염 무슨 체? 반도체. 규산염 사면체. 그치? 규산염 반도체를 이제 죽여버릴까? 이렇게 해갖고 이런 식으로 배치돼 있잖아. 이게 다이아몬드 구조야 기본적으로. 이렇게 해서 계속 4개씩 연결돼 있단 말이야 그물형으로. 자 근데 저 흑연은 어떻게 생겼냐면 탄소인데 딱 3번만 결합해. 탄소랑 딱 3번만 결합해. 그러면 남는 전자가 생기지. 이 남는 전자를 우리가 자유전자라고 하고. 아우씨 왜 이렇게 허리가 아파. 허리 아파. 왜 내가 아파하면 왜 즐거워하는 거야? 왜? 되게 이상해. 아파하면 같이 아파해줘야지. 어떡해요. 많이 아프세요. 이래도 좀 시원찮은 방법. 이러면서 참고 있네. 자유전자. 나 상처 주지 마라. 자유전자. 이 자유전자 때문에 전기가 통하는 게 흑연이라고. 그럼 결론은 C라서 전기가 흐르는 게 아니고 4번이 아닌 3번 결합하고 있기 때문에 전기가 흐르는 거야. 알겠니? 요거 때문에 마치 무슨 반도체처럼? P형 반도체. 자 시험은 이걸 다 엮어서 내요. 아 N형 반도체. 그렇지 이게 N형 반도체 느낌이지? 마치 N형처럼 전기가 흐르고 있는 상태가 바로 C 흑연의 특징이다. 알겠지? 3번 결합하니까 그릴 때도 이렇게 3번만 그려. 이렇게 해서 하나, 둘, 3번 이렇게 하면 처리 한다. 3번만 결합한 구조를 조금 예쁘게 그려보면 자 이렇게 돼 있잖아. 3번 결합하지? 이 3번 결합하면 요 각도가 몇 도야 지금? 40도 120도 오. 어디서 왔냐? 120도죠? 그 120도 각도를 가지고서 만들 수 있는 도형이 있거든. 정사면체. 입이 뚫려 있다고 말하지 말고 생각을 하면서 얘기를 해봐. 요런 구조가 생성되겠지? 육각형 육각형 이게 다 120도 각도 아니야? 맞지? 120도 각도. 요런 구조를 형성하는 게 형성을 하면 즉 육각 구조가 나오면 전기 통하는 거야.
요런 육각 구조로 탄소가 연결됐다 그러면 전기가 통한다고. 왜? 전자가 하나씩 남아 있을 거 아니야. 자 그림 보세요. 전기 통해 안 통해? 통한다고. 통해요. 통한다고. 예. 잘 봐봐. 육각 구조고요. 전기 통해 안 통해? 통한다고. 탄소가 3번씩만 결합하고 있으면 육각 구조가 나올 수밖에 없고 육각 구조가 나오면 전기 통하는 구조라고. 다 얘네 전기 잘 통해. 이제는 주관식에 쓸 게 늘었죠? C, 흑연뿐만 아니라 누구도? 그래핀도 전기 통해. 또 누구도? 탄소 나노튜브도 전기 통해. 이젠 얘기할 수 있다고. 흑연뿐만 아니라 그래핀, 다음에 탄소 나노튜브 다 전기 통한다. 자 여기서 잠깐만. 여기 흑연 구조 없냐? 여기 있다. 이게 흑연이거든? 흑연에서 한 층만 벗겨낸 걸 그래핀이라고 하는 거야. 이게 아마 역사상 가장 값싸게 노벨상 나온 게 이거였지? 실험 도구 중에서. 그래핀 발견한 실험 도구가 뭐였어? 스카치 테이프. 연필심 갈아갖고 스카치 테이프로 붙였다 딸렸다 붙였다 딸렸다 붙였다 딸렸다 여러 번 했더니 흑연이 한 겹만 남더래. 그리고 실험을 했더니 엄청나게 특이한 특징들이 막 발견된 거지. 그거 발표해갖고 노벨상 받은 거야. 뭐 하나로? 스카치 테이프. 이렇게 멍하네. 근데 그게 그래핀이야. 한 겹만. 이 한 겹의 그래핀을 얻어갖고 열과 압력을 가해서 얘가 똘똘 말리잖아? 그러면 오른쪽이 되는 거야. 이렇게 한 겹의 그래핀을 열과 압력으로 똘똘 말면 탄소 나노튜브가 된다. 둘 다 전기가 엄청 잘 통하는 특징이 있어요. 왜 잘 통하냐면 얘 같은 경우는 자꾸 한눈 팔아. 봐봐. 얘가 전자가 플러스 그걸 걸었다 쳐봐. 그럼 쭉쭉쭉쭉 가면 상관없대. 얘가 가다 말고 위로 갔다가 옆으로 갔다가 다시 위로 갔다가 또 옆으로 갔다가 또 아래로 갔다가 옆으로 또 아래로 갔다가 위로 갔다가 위로 갔다가 옆으로. 이러니까 잘 안 흘러. 근데 한 겹만 냅두면 위아래로 가 안 가? 안 가고 쭉 가지. 그러니까 전기가 훨씬 더 잘 통할 거다 라고 예상을 했는데 실제로 더 잘 통하게 관찰됐대. 거기 체크할게요. 자, 전기 전도성 연료소수 뛰어나다 체크하시고 강철보다도 강도가 강하다. 물론 한 겹이라는 가정하에서 한 겹이라는 가정하에서. 다음 유연성이 있다는 거. 전기가 통하는데 유연성이 있다고? 전기가 흐르는데 유연성이 있으면 접는 디스플레이에 쓸 수 있겠지? 그래서 다 지금 디스플레이, 접는 디스플레이는 다 이거 들어가. 여기 보시면 휘어지는 디스플레이, 의복형 컴퓨터, 입는 컴퓨터는 당연히 뭐 휘어야 될 거 아니야? 차세대 반도체 소자로도 쓸 수 있고요. 뭐 콘택트 렌즈, 우주 왕국소 외장재로 쓸 수 있다. 다 이렇게 보시면 되고. 탄소 나노튜브, 얘도 이제 전기랑 열이 잘 통하고. 뭐 이런 거 읽어보면 될 것 같아. 너네 뭐 만들라고는 안 할 거니까. 탐침으로 쓰던가, 핀셋으로 쓰던가. 얘는 그냥 외웁시다. 플러렌 축구공이랑 똑같이 생겼어. 오각형이랑 육각형이 계속 반복된 구조. 오각형 주변에 육각형 주변에 다시 오각형 주변에 육각형 주변에 막 이렇게 되는 거. 공 모양으로 생겼고요. 이게 안에가 텅 비어 있잖아. 그 안에가 텅 비어 있었고 거기다가 의약성분을 집어넣어서 체내로 집어넣을 수 있대. 그렇대. 실제 사용은 안 해. 왜요? 바람 재료라는 얘기가 있어. 넣었더니 암 걸린다는 얘기가 있어. 그래서 의약성분을 넣어주는 대신에 암을 넣어주는 거야. 근데 어디 아파? 그거 치료해줄게. 대신 넌 암을 얻을 거야. 이런 느낌이라서 잘 안 쓴다고 하더라고. 됐고요. 다음 밑에 자연을 모방한 신소재. 요게 이제 서술형으로 되게 자주 나오는 문제인데 문제는 되게 심플해. 자연을 모방한 신소재 뭐 3가지를 적으세요. 이게 시험 문제야. 대신 뭐가 뭐를 이용했다, 뭐가 뭐를 이용했다 이걸 설명해야 되거든. 그 시험 문제 이게 나왔어. 벨크로 테이프가 뭘 모방했냐를 적어야 됐어. 애들이 독고마리 열매를 못 적어서 틀렸어. 독고마리 열매를 못 적어서 틀렸다니까. 이게 마치 약간 도깨비 풀처럼 약간 그 현미경으로 보면 갈고리 구조가 있어. 그래서 여기 들러붙거든. 벨크로 테이프가 그 요 구조가 있지. 미세하게 이렇게 걸리게끔 하는 거. 찍찍이. 벨크로 테이프야. 다음 홍합이 그 돌에 붙어 있잖아. 그 수중에 붙어 있는 게 신기한 거지. 그래서 연구를 해봤더니 단백질성 접착제가 있대. 단백질성 접착제.
접착을 하는데 그 성분이 단백질인 거야. 그럼 이거 장점이 뭐냐? 수중에도 접합시킬 수 있는 수중 접착제를 만들 수 있다는 거. 여기 보면 수중 접착제. 그 다음에 의료용 색채 접착제. 이게 단백질이기 때문에 내 몸에 수술하고서 뭔가 붙여야 될 때 이걸로 붙여놓으면 내 몸에서 생분해가 된다고. 그런 용도로 쓸 수 있다. 다음, 연잎풀 표면을 모방한 신소재다. 연잎 표면이라고 하는 게 결국 그냥 기름층이거든. 기름으로 된 한 층을 덮어놓으면 물이랑 기름이 안 섞이잖아. 물방울이 비가 오면은 또르륵 하고 떨어진다고. 그걸로 차 코팅할 수 있다. 세차가 필요 없는 자동차. 말은 그럴싸하다. 세차는 결국 해야 되지 않을까? 새똥 마시면 어떡할래? 새똥도 흘러내려? 아니야. 아직 여러분들은 차가 없어서 모를 텐데 차 타는 사람 뭐 100% 공감할 수 있는, 그러니까 아버지들은 100% 공감할 수 있는, 차에 새똥 맞으면 정말 개빡치거든. 그거를 뭐 물티슈로 지우려고 그러면 차가 다 긁혀. 새똥이 연마제 같이 뭐가 막 돌 같은 게 섞여 있어. 이게 분대면은 그 껍데기 다 벗겨져. 그리고 새똥 자체가 또 약간 그 산도가 높아. 그래갖고 부식 때 빨리 안 닦으면은 그 페인트 같은 거 다 녹이면서 들어가거든. 최악이야. 맞았을 때 최악인 거 1등이 새똥이거든. 부모님은 아실 텐데 여러분들은 아무 생각 없죠? 새해 보면 막 너무 그냥 평화의 상징 비둘기가 뭐 때려 죽이고 싶어 진짜. 통상으로 환장한다니까. 그런 거야. 뭐가 뭐에 사용됐다 이런 거 나오니까 잘 체크를 하시고. 개코도마뱀. 이름이 개코 테이프야. 개코도마뱀으로 만든 개코 테이프. 요거 만들면 이제 나무나 벽에 쉽게 붙었다 떨어졌다 할 수 있는 그런 테이프를 만들 수 있대요. 의료용 패치로도 쓸 수 있고. 거미줄을 모방한 거 방탄복. 치밀한 구조를 이용을 해갖고 총알이 못 들어오게끔 막는 거죠. 방탄복. 그다음에 인공 힘줄, 낙하산 이런 것들. 그러니까 요거를 뭐 3개 적어라 정도가 보통 시험 문제야. 뭐 자연을 모방한 신소재를 적고 그게 어떤 걸 모방했는지 적으시오 이런 거. 뭐 개코도마뱀의 발바닥, 개코 테이프 뭐 이런 식으로 적으면 돼. 근데 벨크로 테이프 있는데 벨크로 열매 이지라로 틀리는 거야. 알겠지? 호코마미 열매야? 무슨지 알아? 되게 심플하게 나오는데 안 외우면 이제 틀리게끔 나오는 거. 상어 비늘 가지고 전신 수영복 만들면 물에 정확히 적어서 촥촥 나아갈 수 있고요. 몰포나비를 이용한 몰포텍스 섬유. 반짝반짝 거려 보면은 이렇게 반짝반짝 거리는 그 섬유가 있죠. 모르포나비, 모르포 섬유. 잘 적을 수 있겠지? 나중에 시험 보기 전에 외우고 들어가. 지금 이걸 뭐 과학적 원리를 적어라 이런 건 없어요. 근데 나중에 시험 볼 때는 외우고 들어가야 된다. 5번 풀어볼까? 탄소원자가 육각형 벌집 모양의 구조를 이루고 있대. 그다음에 유연성이 있고 휘어진다. 뭐? 그래핀. 그다음 1번 그래핀 구조는 나. 탄소 나노튜브는 가. 7번 홍합의 족사는 접착제. 상어비늘은 전신 수영복. 거미줄은 방탄복. 내신 탄탄 풀어보시면 됩니다. 80페이지까지.